އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ ފުށުއެރުން، ދެކޮޅު ނުޖެހޭ ކަންތައްތައް އަޅުގަނޑުމެންގެ ދީނާ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމާ ގުޅުވައިގެން އަޅުގަނޑުމެން ދައްކާ ބޭކާރު ބަހަނާތައް ﷲގެ ޙަޟްރަތުގަ އެވާނީ ދިރިއުޅުން ނުވަތަ ޙަޔާތުން ގެއްލުވާލެވޭ ބަޔަކަށް. މިސާލަކަށް، އަޅުގަނޑުމެން ނަމާދު ނުކޮށްފަވެސް އަޅުގަނޑުމެންގެ މީހުންނަށް ޢުޛުރު އޮވޭ، ބިޒީ. ޖަމާޢަތަށް މިސްކިތަށް އެއްވެސް ވަރަކަށް ނުދެވުނީމަވެސް ހަމަ ޢުޛުރު އޮވޭ، ބިޒީ. އެކަމަކު، ބިޒީވެގެން އެއްވެސް މީހަކު ނުކައި ނުބޮއެއް ނޫޅޭ، ނުނިދައެއް ނޫޅޭ. އަދިވެސް ދިރިއުޅުމުގަ އޭނަ ހަމަ މިޔާ ނުލާ ނޫޅެވޭނެ ކަމަށް ގަބޫލު ކުރާ ކަންތައް. މި ޒަމާނުގަ ނަމަ މިސާލަކަށް ވަރަށް ގިނަ އަޅުގަނޑުމެންގެ ތެރޭގަ ކޮފީ ބޯ މީހުން، ކޮފީއަކަށް އަރާ ނުލާ، ކޮފީއެއް ބޮއެ ނުލާ، ހަމަ އެއްވެސް ކަމެއް ނުވާ. ޖަމާޢަތަށް މިސްކިތަށް ނުދެވޭއިރުވެސް ކޮފީއެއް ދެވޭ. ނަމާދު ނުކުރެވޭއިރުވެސް ކޮފީއެއް ދާން ވަގުތުވޭ. އަނބިދަރީންނަށް ވަގުތު ނުލިބުނަސް ކޮފީއެއް ދެވޭ. މައިންބަފައިން ކާރީ ޒިޔާރަތްކޮށްލާ އެމީހުންގެ ކަމެއް، އެމީހުން އެދިފައި ކަމެއް، ބުނެފައި ކަމެއް ވަގުތު ނުވެގެން ހަމަ ނުކުރެވި، ނުކުރެވި ލަސްވަމުން ވަމުން ގޮސް އެމީހުން ރުޅިއަންނަ ހިސާބަށް ދާއިރުވެސް ބިޒީކަމުން ވަގުތެއް ނުވެގެން. ކޮންމެ ދުވަހަކު އެތައް ފަހަރަކު ކެފޭއަށް އެރޭ މީހުން އެބައުޅޭ، ކޮފީގަ ތިބެވޭ މީހުން އެބައުޅޭ. މި ހަމަ ކުޑަކުޑަ މިސާލެއް އަޅުގަނޑުމެންގެ ޙަޔާތު. ކީއްތޯ ވާނެ އަޅުގަނޑުމެން ބިޒީ ވެގެން އެ ކޮފީ ދޫކޮށްލަން އެއްދުވަހު ނުވަތަ ތިން ހަތަރު ދުވަސް ވަންދެން، ހަފްތާއެއް ވަންދެން އެއްވެސް ހޮޓަލަކަށް ކެފޭއަކަށް ނުގޮސް ހަމަ ބިޒީ ވެގެން އުޅެ. އެންމެ ރަނގަޅުތަ؟ އެކަމު އެހެނެއް ނުވޭ އަޅުގަނޑުމެންގެ ޙަޔާތުގައި. ކޮންމެހެންވެސް ކުރަން ޖެހޭ ކަމެއް. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ޙަޔާތުގަ އެންމެ މުހިއްމު ކަންތަކަށް އަޅުގަނޑުމެންނަށް ވަގުތު ވާނެ. އެއާ ޖެހިގެން އަންނަ ކަންތަކަށް ވަގުތު ވާނެ. އެކަމު އެންމެ މުހިއްމު ކަންތަކާ ވިދިގެން، އަޅުގަނޑުމެން ކުރިޔަސް ނުކުރިޔަސް ގެއްލުމެއް ނުވާ ކަންތައް އަންނާނީ އެންމެ ފަހުން. ބިޒީއަށް އެކަންތައް ދޫކޮށްލާނެ. އެކަމު އަޅުގަނޑުމެން އެހެނެއް ނޫން ހެދެނީކީއެއް. އަޅުގަނޑުމެންނަށް ކޮންމެހެން ކުރަން ނުޖެހޭ ކަންތައް ބަރާބަރަށް ކުރެވޭ. އަޅުގަނޑުމެންގެ ނަފްސު އެދޭ ބައެއް ކަހަލަ އާދަތައް، އެކަންކަމަށްވެސް ވަގުތު ހޯދޭ. މުނިފޫހިފިލުވަންވެސް ވަގުތު ހޯދޭ، ސަކަރާތް ޖަހަންވެސް ވަގުތު ހޯދޭ، ނިދަން ކާން ބޯން ވަގުތު ހޯދޭ. އެކަމަކު އެންމެ މުހިއްމު ކަންތައްތައް ދޫކޮށްލަނީ ވަގުތު ނެތީމަ. އޭގެ ތެރޭގަ ހިމެނޭ ނަމާދުވެސް، އޭގެ ތެރޭގަ ހިމެނޭ ޖަމާޢަތްވެސް، އޭގެ ތެރޭގަ ހިމެނޭ މައިންބަފައިންގެ ޙައްޤުތައްވެސް، އޭގެ ތެރޭގަ ހިމެނޭ ދީނީ އެހެން ވާޖިބުތައް. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ޙަވާލު ކުރައްވާފަވާ އެންމެ ބޮޑު މަސްއޫލިއްޔަތު އަޅުގަނޑުމެން އެބަޖެހޭ ހަނދާން ކުރަން.